వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఇవాల్టి మన రెసిపీ ఉల్లిపాయ కోడిగుడ్డు. ముందుగా 3 ఉల్లిపాయలు, 2 పచ్చిమిర్చి, 1 స్పూన్ సాల్ట్, 1 స్పూన్ కారం, 1 టేబుల్ స్పూన్ ఆయిల్, 1 గ్లాస్ వాటర్ పోసుకొని నూనె పైకి తేలేంత వరకు ఉడకనివ్వాలి. నూనె పైకి తేలాక సరిపడా చింతపండు పులుసు, కొంచెం కరివేపాకు, ముందుగా బాయిల్ చేసుకున్న ఎగ్స్, కొంచెం కొత్తిమీర వేసుకుని 1 నిమిషం పాటు ఉడకనిస్తే ఉల్లిపాయ కోడిగుడ్డు కూర రెడీ. చూశారు కదా ఉల్లిపాయ కోడిగుడ్డు కూర తయారీ విధానం. ఇలాంటి మరెన్నో రెసిపీస్ కోసం లైక్, షేర్, సబ్స్క్రైబ్ గుడివాడ వారి రుచులు.